Tadu, tadu, tadu. Jeni, tadanaroni, natau ngaya ngaze dekuni, tabau labi jo sedongye, natau sikuni, lila bai tongye ninya. Jitu roshin, ega maha bandida, bogo siaro piaji i, tia takna. တောင်ကြီးမြို့နယ်ဣဒယာမြို့ចောင်းတိုင်ဘုန်းကြီးသင်္นานចောင်းတိုင်တော်အတွင်ရှိဓမ္မပူဇနီယနေရာဌာနနိုင်ចောင်းတိုင်ဘုန်းကြီးသင်္นานចောင်းတိုင်ចောင်းတိုင်ဆရာတော်ဘုရားကြီးနဲ့တကွဣဒယာမြို့နယ်ဂောဇဂန်အတွင်သရင်သုံးနေထိုင်တော်မူကြကုန်သောဘုရားမှုရှိသောတန်ဃာတော်ရှင်သူမြတ်အပေါင်းတို့အား ဥထိတ်ပန်စင်လျက်မြို့မိမြို့ဖလူကြီးမင်းများအားအမှုထမ်း၍တရားပွဲတော်ဖြစ်မြောက်ရေးအကျိုးတော်ဆောင်အဖွဲ့နှင့်တကွဣဒယာမြို့နေသူနေသားအပေါင်းတို့မှစုပေါင်းဆင်ရင်ကျင်းပပြုလုပ်အပ်သောစရုဋ္ထအကျင့်ထေရဝါဒအထူးတရားပွဲ ဓမ္မဒနာကုသိုလ်ရှင်များဖြစ်ကြသောနဖက်သောမိဘများအားအမှုထမ်း၍ကိုဇာနီမဆုဆုသာခိုင်မြင့်ခဆိန်ချမ်းသာဆံရောင်းဝယ်ရေးမိသားစုရွှေညောင်မှလှူဒန်းပြုလုပ်အပ်သောဓမ္မဘုဇနီယအခါကာလ၌တရားတော်နာကျွမ်းရောက်တော်မူလာကြကုန်သော ယောဂီသူတော်ရှင်များအလုံးစိတ်ဤချမ်းသာခြင်းကိုဤကြမ်းမာခြင်းပြည့်စုံစွာနဲ့ဦးဇင်းတို့ဟောပြောပြသမဲ့သစ္စာတရားများကိုနားလဲနားနိုင်ကြပါစေနားတဲ့အတိုင်းလဲသိကြပါစေသိတဲ့အတိုင်းလဲဒီဘဝဒီခန္ဓာမစွန့်ကြခင်ကိုဒုက္ခကိုလက်စသိမ့်အောင် ကျင့်ကြံကြိုးကိုပွားများအားထုတ်နိုင်ကြပါစေလို့ရှေးဦးစွာမေတ္တာဘုဒ္ဓပေးလိုက်ပါတယ်နော်သစ္စာတရားတော်တို့ကိုဟောကြားရ၌အနန္တဂုံအင်းကျေးဇူးရှင်များဖြစ်ကြသောဖရာယရဏတရားယရဏသံဃာယရဏယရဏတော်များသုံးပါးတို့နှင့်တကွအမိဖ ဆရာသခင်ဂျေဇုရှင်အပေါင်းတို့အားပူဇော်ဂျေဇုဆတ်သောအဖြစ်၎င်းဦးဇင်းမျက်မှောက်သို့ယနေ့တရားနာကြွရောက်လာကြသောသန္တရာဤဆွေတော်မျိုးတော်အပေါင်းတို့အားဂျေဇုဆတ်သောအနေနဲ့ဟောကြားသွားမှာဖြစ်ပါတယ်အလုံးသောသူတော်ကောင်းအပေါင်းတို့လည်း မိမိတို့ရဲ့မမေ့မလေးရောမပေါ့ဆသောတတိတရားမလျှော့သောဇွဲလုံးလကိုလက်ကင်ထားပြီးတော့ဒီဘဝဒီခန္ဓာမစွန့်ခင်အသိမဥကြခင်ညံဥအောင်ကြိုးစားကြပါလို့ရှေးဥစွာလေးစားစွာနဲ့တိုက်တွန်းပါတယ်နော်အသိမဥခင်ပါဥက ဆိုတော့ဘာကြောင့်ညံဦးဖို့လိုတယ်လို့မေးဘယ်လိုဖြစ်အသိမူးခင်ညံဦးအောင်လို့ဆိုတာကြားဘူးလားကြားပါပါဘုရားအဲဂျေဇုရှင်ဘုဂောဆရာတော်ဖျားကြီးတာအထင်ကရမှားတော်မူရှာတဲ့တရားတွေအဆုံးမတယ်နော်မှန်ပါပါဘုရားအဲ့တော့အသိမူးခင်ညံဦးအောင်လို့ဆိုတော့ ဒီစကားကိုတော်တော်များများကတော့စောရကတက်တာမရှိပါဘူးလက်ခံကြဒါပေမဲ့လက်တော့ခံနေအကြောင်းအကျိုးကိုအကောင်းဆုံးကိုတကယ်သိသလားလို့မေးတော့သိပါပါဘုရားအဲ့ဒါဆိုရင်လည်းအတိတ်ပဲရှိတယ်အသိမူးခင်ညံဦးပါဘာကြောင့်ညံဦးဖို့လိုသလဲလို့မေးတော်တော်ကောင်းတို့ဦးဇင်းတို့တတ္တဝါတွေကို တကယ်ကဲတင်နိုင်တဲ့တရားကညံပဲရှိတယ်။ပါပဲရှိတယ်။
ปุ๊กตัวเลยนะปุ๊กอะไรเลยจ้องสิบาทเออควักกันจะส่งไม่ป่ะแต่มากรีกันนับบาบาร์สี่ใจมาดิเนี่ยยี่ร้องมองอ่ะบาบีร์อ่ะพ่นเดียวไปตัวพอร์ดควักอมวยควักเลยอ่ะเนี่ยตัวจับสิสิเออเด็กกูตัวเราเอาหนูอุ้งหนูเกณฑ์ไหนนะบาบีสิ แล้วเจ้าลีอุ้งเส้นเทมาพิจิตรลีบ่ทีนี้ที่อาวุธยูเล็กขันจิมบ้าไปรอมูเร่เจ้าหน่ายพงศ์ยิ้มเดินนั่งเจ้าหน่ายจันโอเจ้าหน่ายเสียรอพยาจีเย่ที่อาวุธยูก็จิมบ้ากวนไปจ่าเลยตัวก็ตัวอาณาบังลูสูเร่เอาไปสี่ที่เย่เนาะจิตุเดินนับยอดละบ้าเสียรอพยาจีก็เลยอุ้งเส้นทูเว ยินเนี่ยมาไล่ไล่เล่นเล่บ่จีเลจีนอยู่เลยเจสุเลตเต้นตาตาหน้าเราอีเตียลงกูซาบ่เลยดิเนี่ยสุญญ์ยังไม่ได้จูอลูเชียนบ่เลยฮู้ละมั้งดิเดี๋ยวเราบ่บ่าวเนาะคุณน่ะเจ้าหน้าวันเนี่ยยันใช่เออคุณน่ะเช่าตัวเลยสุญญ์ยังอ่ะเดี๋ยวเราสุญญ์ยังมาเดี๋ยวเราจิมบ่าวสี่นะไปพงศ์ยิ่งเจ้ามาเลยมาขามู เนาะพม่าบีมาเอ็ดลูกวันนี้จะเข้าหน้าดิมีอะไรสิลาบะเมสริยาอาวาดะเมสริยาเนาะเนตเนมาอุจิโนบราวจิชาวทาวุเลเซมพิอาวิโรลูซาตินจาวนี่เรามาไล่ลงนี่อะไรเซมพิบูพงจาวนี่ดิยาจิเตวยามาโฮเวลเลนเนเรมาสลิงอาจารย์สิเจจิดิถ้าการมาเรียนรู้เรื่องมิชิอังลูทาร์ เอ้าสักครั้งว่าเลยเจ็บปากกูเองไปบ้าตัวเมื่อกลางเล่นนวัดตัวว่าสุรยาเลยกูเชื่อที่เล็กกูก็ตัววาเราไปตัวบ่ทันอ่ะตีมีว่ามีเอามาทำกูว่ากระโดดอะไรเซมจีเลยตัวมีกระโดดข้างอะไรเซมจีได้มั้งเอ้าเอาช้าไปดอกเดียวว่าเลยเจ็บปากกูไล่จ้องมันไปจ้องมันเลยมั้งครับแล้วมีดีมีดอกเดียร์เรียมานี่ลุล่ะโอ้โห อันเดาเบาปุ้มเงินเล่นไม่ได้ได้ยังบ้าเจ้าเลยพะยะที่เจ้านี่ฮะตั้งกิ๊กกะมาหูบุลาตาตาหน้าด้วยลูกชายเจ้านี่มาหูบุลาเรื่องไม่ไอ้เดบ้างานอ๋อปุ้มเงินเล่นเล่นเบี้ยวชาเลยเจสุเลตเตมาเลยเสียสบิอุจิมาเบี้ยวพี่ดอกบ่ฮะเมนูงาเจ้าเนี่ยลาเดียหัวจระเมนูกูไปลูเรียจีนโยมาบอกว่าเรื่องงาบุตรจีนโยมเลยเนาะ เออไม่รู้ว่าเลงอาเสียเดียร์ลาลาฮอบิงวีเลงอาเสียได้มามาตัวจะร้านเลยไก่จีจ้าลาบะเมสริยาเชมพิอาเดียร์สักคำว่าจิมบาร์เลยทีพี่เราดูคนนี้บ้านดีเทมาสาวไล่เด็ดมาอยู่นี่สาวลาเด็ดดูลาเด็ดสาวนี่ฮะเชมพิอาเราจะเนี่ยบ้านลงตรงลุยาบาร์เลย ที่วิโรดคนนี้ไปลาฮอร์ดาบ้าเปล่าไปรู้มาพยองพยาลุไม่เอาเอ้อเอ็ดเราตาธนารอนเนี่ยมันเลยโอกาสเนี่ยพงศ์จีเดียร์ล็อกกามาตัวมียานี่เอ็ดเราเมียนี่แหละบาปเสียเลยไม่รอดแต่ว่าเมียด้วยตาธนารอจีฮะสู้ยุคตัวเนี่ย เปียสีตัวใช่ไหมใช่ไหมเอ้ออาลุงบอกเลยแต่ไม่ดีบอกกูเรียวบาลุงเดือดพี่กงยาเล่สุดแล้วตุลุลานจ้องนี่รู้ก่อนอันนี้อัลเวรีด้วยทีนี้เราตับปมมาเรียนยาบาร์เล่ตับปมมาเรียนยาเนาะ คุยได้ยามอยู่จีด้วยเดี๋ยวว่าจิมบ้าบุสี่ยังเป็นจ่าเลยกูสูงเล่นเนี่ยพอยดูพอยตาบุตรู้ขมยาเลยเอาจูขันตัวเราเป็นมาเสียขันบินลูกจ้าชาเอ้าบ้าด้วยเลยไม่เห็นตัวเราดีลูกอเมียลูกอเมียเตียตีมีบ้าสิตัวเราตัวมาเขยิบบุคุ้นเส้นเลยล็อกอัพอยู่มีเตียดิลูกเรียกใจใจมาใจใจฮอลูเรดีลูกเรียกใจใจมาใจใจเนาะ พอเราเอามองข้ามไปพี่อ้นนี่ได้เลยไม่กูตัวกูก็รอมาแค่ยี่มุนอ่ะ
ตีบิดาเตยอะตั่วเนี่ยอีอีกลีณีโลยะบาเรโดตั่วก็อีซีโกยินบ่มากูปูเสียมาสิได้ครับครับได้ရှင်พระบาลุเดี๋ยวปูหลองเนี่ยอลุนี่ไล่ลุนี่ดาเลยสรุปจุ๊ดตั่วเทนดล่ะครับครับพี่มีหมู่เปียวไล่เดสกาฤหาแลไอ้หลูฤกูม้งลุเปียวนี่เดเทนดล่ะครับครับม้งยินท่าตาไปไล่มาบ่เปียชินล่ะครับตัวเองล่ะบ่มามาลุนัยน่ะไม่สิกูกงลุนัยเนี่ย กรุณาสิโลเปียวนี่ล่ะเออเราคุณเตียบัวจิ้มบากวนกะเลบ่ลุบ่ลิมาจิ้มมาแลเน่เว้ยขึ้นอยู่ท่าจ้ะเนี่ยปกโกนี่กูเล่นเจซุติมาเลยเนาะสรุปตบบ่ตบบ่ลุ้งนี่จ้ะตีเด้จ้อมไม่ตีดาบ่ฮู้เออบาอยู่เจ้เนี่ยเปียวดาเด้งารุลุ้งนี่ดาบะดุอั่วแลดีพ่อนี่ลุ้งนี่ดาบะดุเร่อั่วแลดาลีรอตีอองลุบไปบ่อออกุมมานี่ลุไม่ผิดผู้ครับครับเอ๊ะตับบงกะเล มาตั้วปฏิญาณเต็มเนาะครับครับใช่ล่ะครับเอ้าบ่เว้ยงารุลุ้งนี่ล่ะบะทุอั่วแลก็มีซาสุอี้หลอกติงโกติดัดเย็นดาลุตะไลสันโนครับครับครับใช่ล่ะครับเฮ้ยงารุลุ้งนี่ล่ะศาสนาเราจี้เตียลงก็ลุမျိုးอั่วก็โซดาเมนุเมียนดัดเมซอยินเนาะเจซูบาเว้ยลูกครับครับมะกุญญีจินนี่บามะนอกเสมาเน มันเอาเสียมาเนี่ยมันเอาเสียยินเจตุติมาเนี่ยตบบาดล่ะครับเอ้อล่ะบาเว้ยอติมอูเกญญ์อูโบสรญญ์บาขอเลยอกาวอสูปัญชาติดาญญ์เอริญญ์มาไม่ชื่อดอกยินหลุเพียงชုံးบิเอ้องารุหลูโลติบิหลุโลลงนี่จ๋าล่ะ ตะไลสันอัจฉินจิตณีจาราล่ะสรว่าโกอัจฉินโกเปลี่ยนพี่တော့ซีเซจาโบอฉิงตําบาบีโหลอารมณ์โหลเมตตายักขะมาเด้เนาะเยไลงาไล่ไม่ตีไล่ไม่ตีบาตาซะช่องณีจาเมสรยโกลุ่ยะตะคู่จอกหลูမျိုးแลเป็ดต้มเมตาธนาแลเป็ดต้มเมสรยหนองมะหนองดะยะณีโหลတော့ไม่ย่าတော့บู้เด้ อะไรมาอู้เกมเอ้ตีกันนี้มาแกบาอยู่บาอ๋อนี่ลูกไม่ได้ครับดีสกาเนี่ยถัดดูบาเว้ยศาสนาจีกวยบีสู่มาเป็ดต้องทวบีสู่มาแกจะบาอยู่จะบาอ๋อนี่ลูกเนาะครับแล้วจังမျိုးศาสนาတော်ရှင်ตุเมอะป้องโนก็แลศาสนาတော်จีเมญนาโกถอกท้าพี่တော့ศาสนาอโจงาตะคูดีซออุติเจ็ดဖြင့် ပြုပြင်ပေးကြပါဦးဆိုတာကိုလည်းတန်ခါများအားလုံးကိုဒီနေရာကနေမေတ္တာရက်ခံပါတယ်เนาะငို့ဘသမားများနဲ့ရောပြီးတော့ငို့ဘဘုန်းကြီးများမဖြစ်ကြပါစေနဲ့ရှင်းသလားရောပါတယ်သူမင်္ဂလာမဟုတ်လဲငါဘွားကြီးဖြစ်နေတဲ့အတူတူတော့လောရတော့မှာပါပဲเนาะအဲ့တော့သေးခြင်းသေးပါစေပြောသင့်ပြောတတ်တာကိုမပြောဘဲသေးရတာနဲ့စားရင်ပြောပြီးသေးရတာကမြတ်ပါတယ် ဟုတ်ပါလိုက်အဲ့တော့အားလုံးပေါ့လေကိုကျိုးမဖက်ဘဲနဲ့သာသနာတော်ကြီးရဲ့အကျိုးလူမျိုးရဲ့အကျိုးသာသနာတော်ကြီးရဲ့မျက်နှာလူမျိုးရဲ့မျက်နှာကြီးကြပါဦးပါပါပါဘုရားဘုရားဟိုလွန်ခဲ့တဲ့တလကွဲလောက်ကအရင်ကတော့ကုန်းလန်းခီးနဲ့ပဲတနိုင်ငံလုံးရှောက်သွားနေတယ်အထက်အောက်ဆုံးကြီးဆန်းကြီး จำไอ้มะก้องเนี่ยแท้อ่ะตะမျိုးโห3แยกแกอี้จี้เลยดีเฉยมาโหออสเตรเลียอเมริกันก็เปิ่นน่ะเราไม่ตั้วตาจ้วดาหมดว่าจွတ်တဲ့เฉยมาရှင်ဖျားတဲ့ออสเตรเลียနိုင်ငံကပင့်တယ်ကနေဒါနဲ့တပြီးတော့တို့ อเมริกันซานฟรานซิสโกသုံးမျိုးပေါ့လေတပြီးတော့တရားပွဲစီစဉ်ထားပါတယ်တဲ့အဲ့ဒါဘုန်းကြီးရက်ကလေးပေးပါပေးနိုင်ဘူးဟာဘုန်းကြီးဘာဖြစ်လို့လဲတဲ့တပြီးတော့အကုန်အဆဆုံးတာဝန်ယူมาပါတဲ့မင်းမကောက်ဟုတ်กว่า ပန်ကီမွန်ပန်ကီမွန်တိလာအဲကိုလာသမဂအတွင်းရေမှုချုပ်ကိုယ်တိုင်ကတာဝန်ယူပြီးပြင့်မယ်ဆိုလဲမလိုက်နိုင်သေးဘူးဟေ့မင်းတို့အခုနိုင်ငံခြားနဲ့ခုဗမာပြည်တွင်းမှာပင်နေရာအရေးကြီးနေတယ်လဲမင်းအမေမဲ့စဉ်းစားပြီးမှငါ့ကိုဖုံးပြန်ဆက်လို့ရှင်းလားရှင်းပါပြီဒီမှာအမြင့်ကပုတ်နေပြီဒီပင်သေးတော့မယ်ဒီအမြင့်စေးမကူပဲအပင်ဂိုင်းပြားလိုက်လုံနေတော့အပင်လဲသွားပဲလုံ ရှင်းလားအဲ့တော့မေတ္တာရက်ခံပါတယ်အမြင်မှန်ကလေးရအောင်ကြည့်ကြပါဦး
ไม่จีนั่นลูกตุ้มเองก็ลูกเล็บอะไรไม่สวยเลยยาบาลเลยตุ้มเองก็ลูกตัวตัวบ้ามันเน้นนาเสียเจ้ามั่งสิทำไมตาดนาโรจีเนี่ยลูมิวตัวจีบีบ้าเชื่อนะเอ้ยนะบ้าเว้ยเอ้ยหรอมีมั่งสิทุเรียเชื่อพี่อะไรตัวบ้าเสียพี่เชื่อพี่ชาติอ่ะบ่กูเรียนนั่งกันจะเป็นว่ามีวันตาเล็กขนาดเชื่อพี่อะไรเนี่ยรู้ จะพี่รู้มันจะน่าอุลาไอ้เมนูที่จะน่าเสียก้าวในก้าวนี้ดีใช่ไหมยี่สิบเข้าไปเนาะเออพี่บ้าแท้ไปมาก็ยี่สิบนี่ดีใช่ไหมยี่สิบนี่เลยตาจะน่าพี่บ้าบูสุดาอ่ะมีมามาใครเมนูเออเอ็นตีดาวโลกเอาไม่กว่าตีดาวบีมาพี่บ้าอย่างเช่นอะไรเออคุณตาจะน่ารู้จิตรู้ก้าวนู้วันเดียมาตีเอา โจซาบุเต็มเต็มเฮ้ยคุณตาดนาดีเลยมันดีวุ้สุดาคุณพิเศษเป็นป้าวันจิงกูเลล่าจีไลน์ดีป้าวันจิงคุณลงสารีดาร์เรียบเบียบีโร่ดูสไลด์ตีล้วนโมนีรักกูตาดนาดีเรียบยอลูลูมิโอตมิโอเย่เซนด้าฮะสารีดาบอมามูดีเลยนั่งกันตานายยังไงเซนด้าฮะสารีดาบอมามูดีเลยตาดนาเตย่าอีเซนด้าดี สาเรจ้าอาจารย์ตีลาบมามุดีบาร์เออเราโคตรตีลากูมาเจ้าเจนนายเนี่ยบอกกูรีบเชียวโจ้ตาบ้าเออเรานั่นมาเด็กกันตอนนี้อาจจะชาวลุงมางั้นเราตีไปลูกเขยจ้าละมาตีไปลูกเขยจ้าละมาตีร่างกะวิซาบิเซียเฮ้ยวิซาบิเซียมาตีร่างกะพิลลูด่างกะ ติงคาราสุบิยันลูกจารกุดูเรลูกตลาอากุดูเรลูกตลาเอราบิโอราบอชาวชาวยันนี่จารสุลานะไว้จะบิสยาติงคารามาปุญญาบิติงคาราบารุบารุบารุ เจ้ากูเอาเรามาดับเฮ้ยเราบาลีลุตัวเราจวนนะโอ้เนาะกูได้ได้รู้เสียแล้วว่าเราสอรี่บ้าไปเนาะตรีลาเบียร์บ้าปุญญาบีอาปุญญาบีดอกเบี้ยไหนเนี่ยกูดูลูกตลาอากูดูลูกตลาสุดอ่ะสังจุนเนี่ยมาชีราเทะมาดีราเทะ มาดีเจน่าโบแค่เด็กมียามาดีเจน่าแท้กูตีเจ้าสาวน่าโบแค่เด็กเจ้าเป็นลูรีเนตุยนี่เลยก็โก้ก็เลยขันอยู่ท่าบ้านเลยงาดีประมาณนั่งงาโก้กองอ่อมเจนนายเองกบายดูคุณลุงงาแท้ด้วยเสียมรู้เราเชื่อละโซวาโซนั่งงาประมาณนั่งงาโซวาโซลูมิโอะ ประมาณลุมโยเชื่อนะเอ้ยเอ้ยนะบาดาเด็กก็บาดาเรามาไม่บาดาเวนีโซจงดงไม่บูดาบาดาเวนีโซจงยอกีเด็กก็ยอกีเรามาไปยอกีโซจงเลยส่วนโมกุยอกีโซจงไอโซจงนี่กูบอกลงนี่เรื่องดูสุดอ่ะ โซ่ตรงเดียวโซ่เรื่องกางเกงเปลี่ยนบ่ไหมได้ไม่เอาอย่าเชื่อนะเอ้ยนะเสียเราพี่ยี่เราขอชาเร่เดดีบิวเดดีบิวเดดีจีจงอ่ะโมกุยอกีเชื่อนะย้อนหลังยังสาวทูนี่แบบกงล้วนนับปงเอ้ยมาเรียบบิวอ่ะมาบุยอ่ะเนาะ เฮ้ยโหเสียเราเยอะได้ที่เบี้ยวเบี้ยวเลยตัวเราทราบอย่างทราบมึงก็วิปัสสนาบาลูยามยาลาเลยส่วนตัวเราสกัดจีที่เราโมกุติยามพูดมันอะไรแม่ลาบีเอราบีอากงลงอ่ะตัวเราเช็คเห็นลำลำมองลำอ๋อเอราบีกูยันดูชาระเอราขมยาเราอุ้งสุดเสียนะเฮ้ยเราไปหัวไปยาวดอกระคาเรียบยันดีกาลังอ่ะเสียเราพยายามอารมณ์กูยามยามสันสันอดีตยานเนี่ย แต่ดันตัวเข้มมาจุดดันยามยามเว้นเอาลูกอาการส่งจู่ๆสีเอาลูกจุดดันมาเว้นดาวมาที่ยาวเด็ดอดีตยาเรียเอาลูกปัญญาดีกาลังอุพอไปเลยดอกกูเจเนจเจเนปัญญากับปัญญากับเสียยาวนี่ดอกอืม
โหแม่ยาราลุลุดีแม่ยาราลุลุบีลุไลตะลวยจิชินล่ะใช่ครับเอ้อล่ะแลโมโกยอกิเวเนาะดาบ่ลุบาตาระกะบาตาเรมาเบบาตาวนอโซซงแลไม่ยินไม่ยินเปียวๆๆเอ้โกจองโกตีมาเปลี่ยนลุยามาขะยอกแกเอาได้เทียนจี้มินเนี่ยชินล่ะติชาบาตาฉั่วอะตะမျိုးละฉั่วอะ ခရစ်ယာန်သွားချွတ်မယ်ဆိုရင်ယေရှုအကြောင်းပြောလိုက်ပြီးတယ်မွတ်စလင်သွားချွတ်အလာအကြောင်းပြောပြီးတယ်ခဲရူကဘယ်ဟာပြောမှမသိဘူး39အမေကလည်းချဲ့ထားလိုက်တာအတွင်း39အမေအပြင်39အမေကိုမျိုးရှင်ကလည်းတနိုင်ငံလုံးပတ်ထားတယ်နော်သူကကိုမျိုးသာပြောတာလိုက်ရီခိုင်းတယ်ဘယ်ကိုမျိုးပိုင်နာတော့ကွာဆိုတော့ဟိုမျိုးလဲသူပါတယ်ဒီမျိုးလဲသူပါတယ်ရှင်းသလားရှင်းပါဘူးဒါတွေလားဆိုမဟုတ်ဘူးဟိုသူရသရိဘ
so pungji di kong jire miyo pula yung shida. Shida na. Ko ga ko no kanya ro bacho lo chua ma ngom di wo goji jo so renga muwa ba di re. Di di an nauta lakhan thala di ya kanya ro a tabo di kong na pama di ya an kong le ba re kwang yin le ba re. Era chua ya ke song a pe ba da. Bora ba da mei sa re ti miya. เชื่อล่ะเชื่อครับจบแล้วน่ะนะล่ะครับเอ้ยขะยะโตเอ้อน่ะอภิมันติเอาบอกล่ะดาโมบอกซะชั่วยะแค่ซ้องไปบาล่ะเอ้อซ้อซ้องโยคีไปโยคีแหละโอ้บ่โยคีเอ้กูจ้องกูบอกล่ะบาอภิวกูมีกูตันเนี่ยออจินตะโลอ๋อเชื่อล่ะเชื่อครับบะดุมาถีไก่ดาโมกูโกชิยောက်แต่ตะเป้กูกูปิ่นน่ะจินน่ะล่ะ ဒီနေ့ပြောတဲ့တရားတွေဥဒုမင်္ဂလာခေါ်ခဲ့သမျှဘယ်နေရာဘယ်နေရာဘယ်ချိန်မှာပဲဟောဟောကိုရှေ့ရောက်တဲ့တပည့်ကိုကိုပြင်တာအနာရှိလို့စကြရင်မတတ်နိုင်ဘူးရှင်းတယ်နော်ရှင်းပါပြီခင်ဗျာအားလုံးနားလည်သလားနားလည်ပါပြီအဲ့တော့ဗုဒ္ဓဘာသာရေလို့ကဘာပေါ်မှာမတ်ကြောက်တင်ပြီးတော့ထေရဘာသာသာသနာမှာကြံခဲ့တာကတော့ဘယ်နိုင်ငံလဲမြန်မာနိုင်ငံသို့တော့အလွဲမှားဆုံးနိုင်ငံကလဲ ဒီပုဂ္ဂိုလ်တွေကိုချွတ်နိုင်ရင်လက်မထောင်လို့ရဘူးဘယ်နိုင်ငံရောက်ရောက်မရောက်ရောက်ဒီနိုင်ငံကဟာတွေကျွတ်အောင်ချွတ်နိုင်ရင်ကဘာမှာငါကွလို့လက်မထောင်လို့ရဘူးရှင်းလားရှင်းပါပြီခင်ဗျာကဘာဗုဒ္ဓသာသနာပြုထဲမတွေ့ပါဘူးပြင်းတော်ပြင်းသေးတယ်မြေမြမာပြည်ရောက်အောင်ချွတ်ဆန်းလို့ပြောလိုက်ရှင်းလိုက်ရှင်းပါပြီခင်ဗျာကဲပြန်သွားမယ်အဝိဇ္ဇာပစ္စယံ เอกราชဆိုတော့ကုသိုလ်လုပ်တာလားအကုသိုလ်လုပ်တာလားကုသိုလ်လုပ်တာပါဘုရားကုသိုလ်ကအကုသိုလ်ကရမ်းလုပ်ပါတယ်ဆိုတော့ကုသိုလ်မှန်းလဲမသိဘူးအကုသိုလ်မှန်းလဲမသိဘူးရှင်းသလားရှင်းပါပြီခွေးဖြစ်ပြီးကုသိုလ်လုပ်ခြင်းလဲမရရင်တရားမှခင်ဗျားတို့လူမဖြစ်ဘူးရှင်းလားရှင်းပါပြီခွေးဖြစ်ပြီးကုသိုလ်လုပ်ဖြစ်ခြင်းလဲလုပ်ဖြစ်နေတာ ခွေးကုသိုလ်လုပ်တယ်လို့ရှိတာဟမ်ဒါရှင်းတာနဲ့ကိုသတ်ပုံကြီးမားတဲ့ညကတော်တော်မားနေပြီရှေ့သွားဖို့ကိုတော့ခက်ကောသကကြားဘူးလားကောသကကောသကတို့ဖြစ်အဲ့လက်တက်မှာကျွတ်တန်းဝင်သွားတာလေနိဗ္ဗာန်စောကြီးအသံသိကောင်းတယ်အဲ့ဒါဘယ်ဘဝလုတ်ခဲ့တဲ့ကုသိုလ်လဲဆိုရင်ခွေးဘဝလုတ်ခဲ့တဲ့ကုသိုလ်တခုတော့ဘဝမှာသူခွေးဖြစ်တယ်သူ့သခင်ကပိစေကဗုဒ္ဓကိုကိုးကွယ်တယ် ပိစေကဗုဒ္ဓဆုံးကတော့မဆိုခွေးကြီးလက်နဲ့ပုတ်ပြီးသွားပင့်ကြီးဆိုအဲ့ခွေးကြီးကသွားပင့်နေပိစေကဗုဒ္ဓသွားပင့်ပြီးတော့ပိစေကဗုဒ္ဓကြွရလမ်းတစ်လျှောက်မှာမှွေဘာကင်ဘွာလွတ်အောင်ဘေးဘီဟောင်ဟဲ့ပြီးတော့ပင့်လာတာအဲ့ဒါလို့အဲ့ဒီကုသိုလ်ကြောင့်တို့ဖျားလက်ထက်မှာကျွတ်တန်းကဲဒါဘယ်သူကလုပ်တဲ့ကုသိုလ်လဲမသိပါဘူးခွေးမပြောနဲ့ခင်ဗျားတို့ကြွတို့တောင်ဘာလုပ်လို့လ
ဒီလိုတော့အတော်ပြောနေရတဲ့လူမျိုးဥစ္စာအမလီကုသိုလ်အကုသိုလ်အော်တော့အော်နေတာပဲကုသိုလ်ပါလေဆိုတော့မနေ့တနေ့ရမှာပါတဲ့လောဘဒေါသမောဟမပါတဲ့အလောဟကုသိုလ်ဒါအော်နိုင်တာပါမကြသေးဘူးခင်ဗျာရှင်းလားအဲ့တော့နွားအလုံးရှင်းသွားအောင်ဥပမာလေးတွေဆက်ပြောမယ်
นัวเรากองกาวยูนี่ตีนพี่ทะเคียนมองตัวเลยซวยฉะตัวมองเนาะไม่ซวยเอาล่ะซวยเอาเอ้ยกาวยูตีนพี่ซวยตัวเลยนัวเยนอกกันเลยฤดีจ้ะเราพุ่งยิงอาบาเป็นล่ะพุ่งยิงอาบาเล่บ่ทายทะเคียนมองตัวเราดีนัวนี่บ่ผิดซวยตัวแกกาวยูตีนตัวเลยนัวเนี่ยนัวตีนพุ่งยิงตีนซวยเลยนัวเนาะกาวยูตีนซวยเลยนัวเยพุ่งยิงตีนซวยเลยนัวอีตูล่ะ เป็นว่ากูตัวยาผมยืนเดินสวยตัวผมยืนมันดีแต่ละไม่ได้มองโลตัวละเชื่อละเอ็ดลูกไม่ดีไปลูกใครเลยกูตัวดีเลยสิเลยอากูตัวดีเลยสิเลยอากูตัวทุบย้อนยามลูกแค่เราเล่นในเดียร์เราโดนยามฮะเชื่อละเฮ้ไม่ดีเลยไม่ดีไปแล้วเล่นในเดียร์กูตัวมียาละอากูตัวมียาละ ตัวกูตัวเลยมาบาบูลามีเอรากูอวิชาปิเสียตามเบี้ยวละเอวิชาปิเสียติงคาราลูกตัวติงคาราปิเสียวิญญาณนะไปเลยติงคาราปิเสียวิญญาณนะสุดาบดีตันดีวิญญาณพี่อันเบี้ยวซาลูเบี้ยวโรบดีตันดียามาลูเบี้ยวยิมบดีสุดา ตะพันเปลี่ยนอยู่ตันดีสุดาเสสะวิญญ์พิชิตตะพันเปลี่ยนอยู่เสสะพิชิตเปลี่ยนเบี้ยวตินคาระปิเสยวิญญาณตินคาระสุดาอดีกาบิวเกเรกายกันวสีกันมโนกันกุโดอากุโดไม่ใช่หรอ เอ้าเรียนนี่เจ้าข้ามีดอกดีเว้ยวิญญาณนำพิจารณาดีวิญญาณดีอดีตก็กูลาเรวิญญาณละการย่อมพิจารณาวิญญาณละอ๋อการย่อมพิจารณาโมลดูว่าจะพังเปลี่ยนอยู่เขาไม่รู้นักกูฮาลาลาอดีตพิจารณาอดีตพิจารณาจะพังเปลี่ยนอยู่ตัวอดีตพิจารณาอดีตบอกว่าเจ้าเนี่ยเกินละลาลงไม่รู้ไม่เกินรู้เสสะพิจิ ใช่แล้วอดีตก็วิญญาณดีไปกูลาดละไอ้ท่านบอกลู่เงินซาดีบาลีสุดละไม่ใช่ไม่ใช่อดีตบอกว่ามั่มมีเดือดรู้ดอกใช่เอ้ยแล้วจัดเต็มตระหนี่ยาเลยเบี้ยเลยแล้วจีเจียงเบี้ยเลยเด็กเอ๋อรู้บารันจีละแต่บอกว่าจะดูข้าดาวมาเชื่อลมันไหนนะนับว่าจะมั่มมีเงินนับว่าจะดูข้ายาวแล้วมั่มมีเจนได้ละ ครูบัวดีเล่นดีตาตมีเดียวเราเล่นมาเลยเอาลงเนี่ยเราเล่นเล่นเราตาตมีตามามีดีเลยส่วนความอีกขนาดเช่นอะไรบ้าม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 ีเลยไอ้เอลูเล่นมาลงเนี่ยเดียร์เราไม่ท้าวเช่นอะไรเอราเวตุเมงราเราเดี๋ยวมาโฮเซียเดียร์เฮียโฮยามเอ็มยูเย่ได้ไหม กูเอ็ดายามาเยาว์ยิงกูเอ็ดายามยูดาลูกขันยูวีดอกกูชี้เยาว์ลาเรลูกดูกูมยูกูมยูดูกูมยูดาตาบอทับีอ่ะกางซงเปลี่ยนไปเลยวันนี้เดี๋ยวนี้อาเปียร์ลาโรโซกลัวลาเลยทำไมกลัวลูเรไม่ตัวบีดีนี่งานจะกางเนี่ยมันไม่ชอบเช่นละเอ้าเดี๋ยวนี้เราไม่มีตลาดเราลาไม่ลงเนี่ยจูบยอดทาราลูกประตูมันไม่ทาวูเอ็ดายาพ่อยสุลินกูสุลินลูเรลาเลยเจ้า พ่อหญิงพี่อาเวงก็รอดตัวเราบ้ามีเอ็กว่าเอ็กว่าสกว่ากูกำจัดนั่นลงเบียนนี่ไอ้จริงอ่ะเอ้าตัวยาลายมากำจัดนั่นลงอยู่ตัวเรานั่นลงเบียนนี่จ้ะนั่นลงเดียร์ยังเนี้ยเบียนนี่ละนั่นตอนนี้ขี้เบียนทัวร์เอ้าตัวเราเยาว์ละไม่ได้บอกตัวเราถ่ายนี่ละตอนนี้เราจัดขนาดที่ว่าพ่อหญิงพี่อาเราไม่พี่อาได้บีบเอ็ดตายาอีไม่เอ็ดตายาละเดี๋ยวมาบ้านลูกสาวมาเช่าพ่อหญิงมามีเด็กเห็นลูกเลยงาจูบยอดท่าเลยทูตพี่ยาวจ้าเ
ကောင်းနေမှာအလုံးရှုပ်ခံပြီးမှတ်မထားဘူးလို့အဲ့တော့ဘုန်းကြီးမှတ်မိသလားလို့တော့လောကလာလုံးလုံးတယ်ဘယ်သူမှလုံးမခံဘူးရှင်းလားရှင်းပါဘယ်ကောင်းနေဘယ်ကောင်းမှဒီမှာကယူဆိုင်ဒီမှာမဟုတ်ညနေစောင်းရင်တော့မလာခဲနဲ့တရားစာဖတ်အောင်မစားကြည့်အောင်မှအခုတညစာတညကြည့်ပြီးလာတာ ရှင်းလားအဲ့ဒါပြောတယ်ဘုန်းကြီးတဲ့အဲ့ဒါကြောင့်မလို့ဘုန်းကြီးမွဲနေတယ်မွဲမသိကွာမတတ်နိုင်ဘူးငါသာသနာအတွက်လှုပ်လှုပ်နေတာငါအတွက်လှုပ်လှုပ်နေတာမဟုတ်ဘူး
Shina. Tayao Pyong Yong na Theon Lo Chin e Jai and Dobi. Jina no? Daya Ponya Lumi Rivalo, you Dwaron Loma. Ili Dama Baba, Mama Lomi Avan. Shina. Yagwa Tema, Tayagwa Lo Yi with Hare, Mandalima. Pura Bada Nangani Pibido, Yi were lonely. เสียเสียก่อนกูละญาติเนี่ยจี้นี่แหละจุสีมังเงินเนาะชื่อบาดิโหบักก็ยัวได้หลูดิยีละคะได้โหออกแท้หาดิว่าจ้องนี่ชื่อเนี่ยเบี้ยเนี่ยงาจ้องหลูยีไดทุบไปหลูไล่ให้ก่อนมาสิกูถ่าเลยนะลงไปหนอกเผ่เออพระบาทานายกันဖြစ်ပြီးยีเวซုံးเนี่ยแหละสุดาอะซုံးจะได้หลูမျိုးတွေလက်แท้ဒီบาทายောက်နေလို့ဒီလိုဖြစ်ရှင်းล่ะ ဆင်းရဲနွမ်းမသူတွေကိုဘယ်လိုကူညီရမလဲချုပ်တန့်သူတွေကိုဘယ်လိုထောက်ပံ့ပေးရမလဲဒါသိရမှာဟုတ်ပါဘူးဟိုအာကြီးတွေဇေဒီကြီးတွေရွှေတွေပိန်းနေအောင်ခြားထားတော့ရံများတာရှိတာပဲရွှေခါမဲ့လူတွေကိုစိန်ခေါ်နေတာနဲ့တူတူပဲရှင်းလားရှင်းပါဘူးအဲ့ဒါဒို့အမြင်မကြိုက်ရင်လည်းသဘောပဲကျင်းရတယ်နော်အဲ့တော့လုတ်သင့်လုတ်ထိုက်တာကိုမှန်မှန်ကန်ကန်အကျိုးရှိအောင်လုပ်နိုင်မှညံလို့ခေါ်တယ်မှန်ပ
sangkau nabe pada nabe duma Yesus, dem. Senarai, eno sahaja amasi dia luze sangwei, wosi amasi dia luze wolu, senarai, terang dah lara jah ngautu, tapi apa ada na, tiri dia mune lo tude siajau, jiu, eno jiwa, tanya ada kau lo do magera, madi jaga, jian lo jaga, tengkara jian lo do beri dari wenyi sobi bica je, kaya. กันสีมายาเยาล่ะไปเยาล่ะเลยเฮ้ยเราจะรู้เยาเชียเยาดาละกันสีมาเนี่ยสิเยาดาเฮ้ยเราไปได้ได้วิญญาณโสภีที่เพราะว่าวิญญาณเลยมันเยาล่ะเนี่ยเราไม่วันเนี่ยมาไปได้ได้วิญญาณเยาล่ะกันละยี่จีบอมาไปได้ได้วิญญาณเนี่ยไล่ดันเนี่ยนอกกับกับบาลอะไรวิญญาณน่าเบื่อเสียน่ามารูบาเดี๋ยวเบี้ยววิญญาณน่าเบื่อเสีย นามรูปะโอมาโจสวัยเนี่ยโจเนี่ยอลังเวนี่เนี่ยเอ้อดิมาพยาจอบีทาวโบเลยดิมะเต็นดอวูเอ้อเปิโลลัวมะเลโจเลมะติอกั่วกูตาจี้หลุดอกวิญญาณะเปสิยาบาเพล่ะนามรูปะนามรูปะสรว่านะยุศีเนาะอเมวางกาวเนี่ยมาปะริตรีเนบีสรอเมด้วยพะด้วยสรไอ้กะละละเยจีเลนะคู่บ้องมิเด เออเอ็งเลยเสียเสียเรียดีโป้นักขู่บ้องปีดอดีลูพี่ลาเรลูสู้เลยโตพยากระดีลูมาสู้ไอ้ดีโป้นักกองโป้นักกองฮะกาลลาเยจีสุรามีอ้อจานเนตูเร่ปานะดูเร่เอ้อเป็นคาราเปสียวิญญาณนายลูบริตรีวิญญาณลาบิสุรานะนอกกะบดูกะบาลาเลยส่วนนายุกะบาลาเชื่อละ จะเส้นที่พี่เอาลูกเวียนบีมานายโยเดี๋ยวเราเล่าหน่อยนะบ่าวบุเวียนนายโยสุดาตัวเอี้ยบาลาเชื่อละเอริโยกาเลยบดูว่าเบลัยเดียโยดงส่วนกันอ่ะเบลัยจ้าเต็งคาระกันเต็งคาระดูดูเบ้อามีด้วยพาด้วยกันละลายเยจีเล่บ่มามิมิเย่กันมาสิโยกเลียตะคาร์เร่บาลาก็โยนเนี่ยกูลาละเออคุกบ้ามีเยจีชีเรนอ อะไรมีจีบออกมาเสียชาใส่ป้าเป็นบ่ซีซีชาใส่ทวีมีจีอะบ่ได้ละไม่ได้เป้าบ่มีโอซีอะไรมีโอซีอะไรที่มีจีไม่ใช่เป็นเนี่ยอ๋อได้เป็นมีเงินพังเงินเจสุเชนส่วนอะไรเปล่าตัวเล็กขังไปทั้งลูกเชื่อนะเต้ากูกันดองเดี๋ยวนี้ตัวเองต้องเลี้ยงต้องไปเนี่ยดิละเนี่ย กูเปล่าหนีแกกูลาเกวเอามาเลยเนี่ยเจสุเรียมอบูไปเที่ยวกูลงจงจงเทไปได้ละเชื่อละเออเอามีด้วยพาด้วยเลยบอกมากันละลายเยจีสุเรอมีด้วยพาด้วยบอกมากามาสิโยกเลยเนี่ยก็กามาสิโยเนี่ยกูลาละเชื่อเนาะเออพยาเชิงกูรอมยัดตุดาลีเย็นดาปัญชาปีไหนเนี่ยกิสะได้บางปีนี้เช่นนี้เปล่าเชียชามาที่ไหน เชื่อละแต่เจ้ากันเจ้าผิดเด็ดนายโยไปเลย
Ero tingkara besiya winyana, winyana besiya nama rupa besiya kalayana sura. Nayo kelo pilihan di yoma dong kelo pilaro. Pisiya biyoi ame wagong dema pertama galala yiji. Eriya nau amyo amyo kani tui ge kani atadi tapi bi mama lala. Atadi kelinga ni biro ma kha. Kemang ngabia sutwa la di niya gaung niya li da len niya li da chirong niya li ngabia twa la lek li lo li elo ai ngabia li sutwa la ni ma da kha hori niya ka do myet lo kho ra ga na so pi do dwara 6 paw nam rupa pissaya tala yarana de lo pan bo la shin da lai eh da phaya ga Kukiga atra saung jai sai yai ji lo tida payaga bama yai siam lo web yo dora bane yego babshe dagua tei bandong dalam di jadi shinala eri yani man tala yana besia balale padare tala yana besia padare zura miasi shi yin bane dai asina dai na shi yin na balau dado Nyesi balau dale, oke oke, dale di mesobu, cuma miro nyesi balau dale song jidat dale, era biasa nade dale, balau jijen dale, mienda dale the boshi lu jijen dale, ma mienye, ma jijen dale, era acara toyo motiu, tamu lu kum nyesi dana le ya kosei suro dahi dia, bari ma motiu, bari ma mau menu doka bini dale, era. Shinala, ketia bone korea ga bea bo damo shiro, era di te yau ni de lubio ra hoshi a haria ma bio bu, te ya nau ma sidi go wena ya re de korea ga la rong ji ya ra, shinala, omali jo pien di, no di lubio di ke me ta ke ni ya ra ke jin si ya te yau ma ma shi, shinala, kawi, era tala ya na shiro ba shiro. Pada, dalayana besia, pada, dalayana naga ajau, pada ga ajau, ajau siye, era mienjin jin ma mienjin jin, mien da de rabo siye, jia jin jin ma jia jin jin, jia da de rabo siye, jia siya jia da de rabo ne, jia siya atane daye, jia ma be ma daye, shina, kopi shina impi dala. Dabi, tala ya nabi siya, pata, pata shido, pata besiya, oh pata ma shide suye nauka balaro, akau su wibane wizenari malaula, lalo kuke ke kemiaru chisa ma di boma, di baka kwa kelia bayauno, me ne, no jai dulu lo, no, dudu be wubia, dagao, daga, daga, bayau la zong. Oke, dan lara tua, ini yang langsung deh, era widena. Sila, kembali melau lah, apa? Era widena. Sila lah, era kanza je kamiya. Sila lah, era mila kira kaya pada besi ya. Tua bala, kulo dato oni dan esai. Ewa maidu dam, biar lihat bu sembiri. Ewa maidu dam lihat sembiri. Kuna orang ini dah niat sama biro. Era. Siapa? Dia hores lah, demagri gaga. Atan cayang hawa malah, dia naleang hawa. Atan cayang suruh lom ni lemah boleh. Siapa? Kuki suruh di bintang bintang ini. Tuh apa lho? Ayo. Dia hoba suma atan biya lho ini. Aku dia natau bibiam lah. Atan daya bibiam. Dua deo. Dia wala bi deo dua. Siapa? Hore lule deo? Era bobo memandai kami apa ya kak? Dan tayang lobi dia mahoyah, ho abad ni sih deh. Eri pungi le abad deh.
Apa punya tak ada li, beli kau lagi dah. Satu li yang ngam, yeji dalam cara. Deo! Siapa lah? Dia ho balik semua, yeji jauh ho lah lah, yeji zingau ho lah lah. Yeji zingau ho balik semua, tuan luang cuai ni dah, wang ngobian. Siapa lah? Eh, di dia sura kau ni cik dia, ujang jari ya. Dia tanya ni, ngoji lu, ngulai. Yijinlu, yilai, kajinlu, kai. Enlu lu mabian, naikala den di lai mabo. Eh? Dia tanya sura, tiang lupu lah, gogo go teimu lah. Gogo teimu lah. Gogo teimu lah, yijinlu, yijinlu, ngajinlu, kajinlu, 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 อ่าไอ้ตะยาตุ้ยล่ะอติบัวก็หาดิชาสรเอามาดูเมงคลาเนี่ยตุ้ยไล่ขึ้นเลยหึเชื่อล่ะตุ้ยได้ลาๆเลยๆกงซวยน้ําปิดออกมาเว้ยวัจุยสัตตาสุอยู่ตุ้ยเมงคลาเนี่ยมาตุ้ยลูกบ่าเนาะสักครั้งဝင်กระเดะก็ลูจิဝင်มาอเส้นปิดไม่ปิดเชื่อล่ะเอ้ยแกบ่ทําไม่เสียบาบอกไม่เลยลูกจิไล่ขึ้นได้ดันตุ้ยเมงคลา เตียไถบาเดเตียอะทุบบาเดโซมาเทียนลุบโผล่ละกุกุกุไถ่หมดละเอ้กุกุกุไถ่ใต้ดับโผล่เล่จิมาเดโซมาเทียนถะลุ่นนี่มาเดบาลุ่มมาลุ่มกุกุไนกะละตั้วพี่รอกุต๊อกเชียนต๊อกพี่กะจินโตลุกะนี่ไล่มาบ่ศีลาเอ้อติโลละมะติโลละมะติดาก็เวสาปิสยาเวสากะเจ้าติงคาระกะอจุ ติงคาระปิสยาวิญญาณติงคาระก็อาจารย์วิญญิงก็อาจารย์วิญญาณปิสยานามรูปวิญญิงก็อาจารย์นายุกก็อาจารย์นามรูปปิสยาตัลลายรณานายุกก็อาจารย์ตัลลายรณะก็อาจารย์ตัลลายรณะปิสยาภัตตะตัลลายรณะก็อาจารย์ภัตตะจุภัตตะปิสยาภัตตะก็อาจารย์อาจารย์เน เวทนาရှိတော့เวทนาปิสยาตนาဆိုတော့ခံစားတဲ့เวทนาပေါ်မှာကြိုက်တယ်မကြိုက်ဘူးဆိုတာမလားဟုတ်လားခဏအနီရောင်လေးကြိုက်တယ်ဆိုတော့အနီရောင်လေးခံစားတာကเวทนาကြိုက်တာကတနာရှင်းသလားအနီရောင်လေးလှလိုက်တာဆိုတာเวทนาငါအဲ့ဒီရောင်လေးမှကြိုက်တာဆိုတာကတနာအဲ့တော့ဒီရောင်လေးကြိုက်တော့ဘာလို့လို့အင်ကြီးဝေတော့လဲဒါပဲ เอ๊ะไอ้ခင်းချင်းတော်ဝယ်တော့လဲဒါပဲအခန်းစည်းလိုက်ကလောက်တော့လဲဒါပဲဖဏ္ဍစည်းတော့လဲဒါပဲဆိုတော့ဓမ္မဒါဆိုတော့တဏ္ဍပစ္စယဟုတ်ပါဘူးရှင်းသလားရှင်းပါဘူးတဏ္ဍပစ္စယဥပါဒနာတော့ဥပါဒနာပစ္စယကာမဘောဆိုပြီးကာယကံဝစီကံမနောကံနေမလားဟုတ်လားအေးတချို့ကအနီကြိုက်တယ်ဆိုတော့အနီမဟုတ်ဘူးအစိမ့်ဆိုတော့ဘာအစိမ့်ရကောင်းမလားငါတို့အနီရကောင်းတာဟင်မလားဟုတ်လား กายกรรมวจีกรรมมโนกรรมนี้แห่คงแห่ตุนายโกนายเจ้ามาเลยเออกายกรรมวจีกรรมมโนกรรมนี้ไม่รู้ล่ะรู้ป่ะรู้ยังกัมมาบวชปิสยาสาติဆိုပြီးခုလုတ်တဲ့ကံတွေဟာလေးလိုပြလိုလွင့်မှာလားအကျိုးပေးမှာလားအကျိုးပေးပါဗျာအဲ့တော့ဇာတိရယ်လို့အကျိုးပေးမှာတော့ဇာတိပိစယစရမရဏမလာပဲဘူးလားမလာပါဘူးဗျာဇာတိရှိရင်စရမရဏရှိတယ်ဇာတိကအကြောင်း สรามรณะก็อโจกัมมบวชก็อโจสาติก็อโจกัมมบวชก็อโจสาติก็อโจอุปาทานก็อโจกัมมบวชก็อโจลุลุลุติชาวลุอุปาทานก็อโจตนาก็อโจอโจเนอโจเนอาลุงเองก็บรรณบาสนัปปะเองก็บรรณบาลุปะทุรีตันเตยะเลยล่ะ ปุรุเรตันเตยะเลยตะบี้ดอรุตะบี้ดอรุเยตะบี้ดอรุเยอมรีเปียวบิดะมะผีไหนลุเปียนมาเลยสุตุเมงคลาเปียนน่ะจาละเนาะขันธะผิดขันธะผิดตะบี้อ่ะบะดูแลตะบี้ดอรุขันธะผิดสิดาภิอ่อนี่ชื่ออ่ะฉะทาได้คั่วเตยะแล เอ้ยอะไรอะไรโอ้ซะไว้เนี่ยดีขั้วเนี่ยดูๆเป้ดายันฉะราดาหมูปุดิมาดิมาอเมยองขั่วกะเล่บะนะลงชื่อ 3 ลง
เจตุရှင်มุโกเสียတော့พระอีบาตะคู่มาอธิเบ่แม่ลุกขึ้นล่ะสิเออแล้วตะชั่วขั่วผิดไปย่อฮ้อนี่แหละมุโกฤตัววิงง่ะบาดิရှင်น่ะล่ะใช่ป่ะเออแล้วอเปียยังขั่วบันละลงสิกามะวะนะปาหาริมาอเมยังกิเลสตาฤมุโลอเมยังอเนยังมุโลกิเลสตาวะ 3 ปาโกอเนยังอเมยังไปทา ต้งขั่วกามวะสรว่าขณะเองนี้โหตีสอดแต่กามุโลอลุตมะဖြစ်တဲ့အတွက်သူ့ကိုအပြာယောင်ပေးထားတယ်ကမ္မဝေါနှစ်ပါးအတိတ်ကံရဲ့ပြစ္ဆုတ်ပံရှင်းလားရှင်းပါအဲ့ဒီမှာမဟောဒီမှာအနီယောင်ခွက်ကလေးကပုံမှန်အမြင်မှာခွန်းနှလုံးဒီဘက်ကတော့ခုနအတိုင်းပဲခုနပြောတဲ့အတိုင်းပဲအမွေခွဲလိုက်ရလို့ခွဲမလောက်တော့လို့အနီမရှိတော့လို့ဘာယောင်ချနာတာအဲ့တော့အနီလို့ပဲမှတ်တာเนาะအားလုံးဘယ်လောက်ရှိခွန်းနှစ်
ဒါကြောင့်ဒီနေရာမှာနောက်ဆုံးနေရာမှာခွတ်တလုံးထတ်ချထားပြရအဲ့ဒါစီကဝိပါကဝရှိပါဝိပါကဝရှိသွားဆိုတာအမိဝန်းကောင်းထဲမှာပရိသေနေတော့လေဒီဘက်ဘုရားဆုတေဟိုဘက်ပရိသေနေတော့မယ်ဆိုအမိဝန်းကောင်းထဲဝင်ရတော့မယ်ဆိုအဲ့ဒီပုဂ္ဂိုလ်ကဝမ်းပြင်းနီနီရဲရဲကြီးမြင်ပြီးမှသိတယ်ရှင်းလား အဲ့တော့ဝမ်းမင်းကြီးမြင်နီနီရဲရဲကြီးမြင်ပြီးဆိုပြီးတော့လက်စိတ်ချလက်ချမသိလိုက်နဲ့ဟိုတော့ကြောင်ဝမ်းပိုက်တဲ့ဖြစ်နေဦးမလားရှင်းသလားအဲ့တော့အဲ့ဒါနီနီရဲရဲနဲ့စလာပြီးမွေးလာတော့လဲသွေးတန်ရဲရဲနဲ့သေတော့လဲသွေးတန်ရဲရဲနဲ့သုတ်တန်သစသင်ချိုင်းဝမှာသေရလို့အဲ့ဒီအထိမ့်မှဖြစ်နေအနီယောင်လာလို့ပေးထားတာမဟုတ်ဘူးလှအောင်ပေးထားလည်းမဟုတ်ဘူးရှင်းသလားဝိုကျွေးခန္ဓာကြီ
dalayana pada wirana zadi zaramarana ubabadi bawa. Siapa? Zadi ne ubabadi bawa ga aduru molo tu jalo. Perisat muka enggal ya jalo. Zadi zaramarana. Siapa? Tapi dah betul itu tanda yang lembut. Tapi kalau tanda yang lembut, kuat kain le dan nanti ame dah balik. Dana dah balik. Ubaran, daya naya, teologi naya yang lukam. Kuma kemeru, cikan daya dongsi dire, kaji ye ka pungmaca makane u. Kaji ye ka kodoh lu wakuma. Cina? Eh, di mana? Kwa kelekan ini dana, dah baru. Waisa, daga, tengkara, tengkara tamye ni ame. Cintu si mogo siara piaya, delu hor. Cina no? Era dapat duri tanah yang lain ada. Tanah yang lain kejar lo, ingat apa nak panen le? Sana panen, ajau ne? Ajau pihye? Ajau sihye? Tapi pokok tanah wari le adalah damari le ni dah. Dunia ni mah damari le lo miao cia. Sini lo? Era pokok ne sompia malah damane sompia. Kerana biasa golom ya ji pun tuan lama di demam si singo tiada. Siapa lagi? Eh, acau si ye? Acau kau ye? Acau mau kau ye? Eh, lo, mian ye cingleji bi songpian loro. Dahli u seno biome, na tapu marenya salah asa di masa me, na kumasa mahala. Biasa biasa sih kalau macam ni, tahu tu bi zaman zaman dah mantren tau bi ni tu. Tapi emas songkan tu ada. Tanda di sura amaji, betul tak? Tanda di amaji, seni bahasa bi tu, macam tu, ye cuci sana. Tanda di amaji balik? Bahasa lalu. เออเส้นสีบีโร่ได้ขาดเลยมูมัดตีน่าปฏิโรยอ่ะเราสาวสาวยองนี่เนี่ยขังกันนั่นนะได้ไหมตอนนี้มาบาปเช่นนี้รู้มูนี่บาปเช่นมูนี่แหละมูนี่แหละที่บอกว่ามูนี่แหละเป็นเราจะเอาไปเลยสุขคนเยอะสิเป็นเยอะสิเนี่ยเลือดเราเนี่ยเลือดเรายึดเอาอยู่บ่มูบีโร่ละล่ะ
ตัวเสมอว่านี่ตัวยิกขึ้นแล้วลั่นเหยียดได้มูมูเนี่ยบ่ดูลั่นเหยียดพะย่ะลั่นเหยียดแล้วตัวแล้วดองปี้ๆๆๆไม่ฉีไหนเอ้อไอ้ตัวยกส่งไปให้เนาะป่ายมาเด้ตัวตัวไม่ก้าวดับผู้พุ่นนี้ขึ้นนี่ลูกเนาะฮะว่าสู้กูลุกขึ้นแล้วลุกสู้จั่วเนี่ยไอ้ล่ะเออละกระเล่นน่ะเพิ่นกูมานั่งตะไนเนี่ยแล้วอูจีพี่แล้วข้องเล่ซักขาซักขาเนี่ยตัวบ่าลุกพะย่ะก็รอดเสมอว่านี่เสมอว่านี่ชินตะไรบ่ขึ้นนี่ลูก มูนี่ล่ะได้มั้ยพญาพญามันเนาะมีครับไอ้พญามันเตยามันไม่ติดอ่ะมูได้กองนี่ส่วนเนาะเดออู้อ่ะนี่ရှင်းล่ะเอ้อล่ะเอ้อล่ะมูมูเนี่ยกองมาไข่ตะไข่เนี่ยวัชพญาจี้ปิ้ว พะย่ะมาลุกเปียวมาลุกเปียวมาลุกตะเกจี้อ่ะเองเนาะดาจี้อ่ะคัดล้วนๆไปเปียเส้นบ่อำมัดจี้อ่ะบาเพ่มูดองจาไซอ๋อมูพี่รอตัวบาลุกนี่พะย่ะก็รอดนี่ยอตับบงหึชิบบงเปียวบาเด้มูนี่ล่ะ ปณิยะสิพี่คนนี้ตัวบาลุคนนี้ไหนๆมูนี่ตะเลยสู่อาจารย์เลียสิดิตาตะนี่อัมมัจจีอ่ะปณิยะตะนี่ก็ตะละเม็งจี้อ่ะอัมมัจจีเออตอเนซะมาบ่นี่ตะบงถะราเนี่ยอัมมัจจีตั้วพี่เสื้ออู้ซี้จุกยารู้ขั้นพี่ตั้วพี่หนิ่งเน้นขั้นเลยไอ้ตะบงนี่กูไนล่ะอัมมัจจีอ่ะไนล่ะพี่แกต้ายพี่เอจ้ามาพี่ปิสันตะเลยยัดเดกองลงไถ่ชุบไนมีสู่เม็งจี้กูเปลี่ยนช่อดอเม็งจี้อ่ะสู้ไปล่ะแกอัมมัจจีย่อเมอซองยองเนี่ยตะ
ตั้งพี่มาอกอัลลอฮ์อกองซงเมนตมีโกขอพี่แล้วชอบพี่ไข่เอี้ยมูไลเมนตมีกะราจีไลซีเซ็งขันซานี่ล่ะวันนี้อ่ะดูไม่เอาก้องโกไม่ท้องไหนเอาดอกอะยะกะลีตะเมียเมียเมนตมีเลกะราจีไลเอ้อคู่ขณะนาพี่แล้วเมนตมีเลไปมันเนี่ยขณะนาพี่ดูแล้วเยโชมเลยสุบิดาบ่เลิกดอกมิเสยเซ็นล่ะ เออเยโชเซ็นล่ะล่ะลูกอ่ะอมุเปียไปล่ะไม่เปียได้หมู่หมู่นี่ล่ะน้องจอซ้ายอมุนี่แท้อ่ะกูตูบรุตั้วด้วยล่ะครับไข่แค่บ่เยตมะเว้ยส่วนเนาะบ่บ่รอไม่ลงเนาะโอ้ไม่กวยได้แน่มาเตียบ่ก็กะเปียยะเปียลาลงจ๋าเลยเอ้อล่ะบ่ตูดิแลสุดอ่ะไอ้นี่อยู่เนี่ยอานาบายนี่บ่เลยမျိုးมีမျိုးผะโหลပြောดาเว้ยเนาะตูแลပြောတော့ပြောแก่ดิมีบ่สุดอ่ะตาตะมีกู ສောက်ຊောက်ຍາມມາບາກວ່າລູກງາຈາບູດາດໍດິລູຈາບູວ່າເດໂຕດາດຽວບໍ່ປຽກອອງລະເລົ່າເດເລົ່າດໍເອີ້ດີດຽວບໍ່ປຽກອອງເລົ່າເດລູດີກູບະດູກະປ່ຽນປີດໍຕົ້ນຫຼັນລະເລ້ສໍມູ້ນີ້ເດປົກກູອຽຕະມາລິງາສຽວກະສູ້ປີດໍເຮ້ອອອງນີ້ເດອູ້ໂຕມາແມ່ນະໂຕກະດໍອະມູຕະມາເບດໍມາບໍ່ສັ່ນຈິນ เนาะตุลาบงเลียดีโลดีโลเนาะมูณีเป็นแม่โหมะมูเดกองนี่แท้ตาบงเลโหเปาะเปาะเนาะโหหลูเนี่ยเตียบวยมาบ่มาไม่ติดอูไม่เห็นจิมูดีพ้องนี้แล้วไม่เห็นจิมูเป้ยเออดีโลลาดาสรอกมูตมะเลียอูตุเมงคลาเปียวดโลสอยิงงาโตอ่ะบาเดเตโอตวามาตุเมงคลาเปียวโลตวาดาล่ะตุกันจองตุตวามาล่ะไอ้ดาเลยแล้วเพียงชิ้นไปอูมาเพียง เออมะห้องแลงาโรอะเดโอตั้วแม่อตุตุเตียบวยเผ็ดแต่กองนี่โกย้ายพี่รอตั้วแม่ดีโลลาราดีโลเนาะเออเตียบวยรออเป็ดมะคันไหนมูอศีพยาฮ้อพี่อองฮ้อพยาลาเผ็ดแต่ลูอกงลงตะบี้รอโตดาวนทาได้ฮ่าเมนูออโตเมติกโกกู้โตยะเนบีกว่าตับบงมาไล่บงเปียวว่าได้ศีลล่ะ
เออตรุก็တော့อมากองมากวยตรุลွယ်บုံเลยก็ลွယ်ๆเล็กกูก็ใช่ล่ะมูดามูนี่แหละเนี่ยตู้อล้วยก็อล้วยก้องเตียบ่ไม่เป็ดเสียบ่ล่ะชิ้นป่ะฮ้อตาฮ้อจันน่ะตะบี้รอดาวน์ทาดมูนี่ล่ะใช่ล่ะอกูแลตันตะดีจี้บาเพิ่นมูนี่แหละแต่ว่าบ่ต้องล้ําเนี่ยแหละ พญาเนี่ยเนาะพญามาซี้เด้อครับเนี่ยมาไหนตะไหนแล้วกุลีฉีบ่ล่ะกระโดดนี่ล่ะเซมบัวนี่ชินดล่ะตลอดเลยล้ําหมုံยาบาดเอ้อพญาก็จี้บิยุ่งเนี่ยแกจี้อยะตมะกระโดดเปียงเด้เบยอะกะธรรมนี่ซ้นล้องนี่แล้วเปียงบ่อูดิพญาชินเนาะเอ้อเสียอนันตาก็นอกก็นี่อศีพญาเบเจ้าจ่องเมียเปียงมาตะเลยพญาเมอะคู่ ชิดเด้โหแม่คันลั้นๆก็ตันตติเมียนล่ะเมียนมาเลยพะยะบ่ลุนี่โกรอนี่ดาพะยะเอ้ยไอ้ปู่กูจี้ซ้านเนี่ยสรุปแล้วดองกองๆมะไหนมูพะยะข้องกูดองจาซ้ายลุกระโดดเดซาเปียวดาข้องใหญ่ยุ่งใหญ่ไหนดาเอ้กว่าไอ้ปู่กูญัดเลยจ้ะยังงาสีลาเตียนาบียะหันนาผิดเลยแม่ฮะอะยะตมาบ่ผิดเด้ ญาณเลยจ้ะยังเตียลานาพี่တော့อมเลยยะหันจีอิญมตาไล่เนี่ยโอ้บาลุเอามาโหลเตียลานาพี่တော့ยะหันน่ะผิดเลยมั้ยกว่าอานันนะชินเนาะชินมาเลยเบ้เนี่ยเปียอะยะตมะยะหันน่ะผิดมั้ยเนี่ยผิดไหนมามล่ะฮะผิดไหนมามล่ะผิดไหนมาเปียบาสิมา ญาณရှိမှာญาณရှိမှာญาณမရှိရင်ဒါတွေသူသိမလားသိပါဘူးမသိနိုင်ဘူးတရားနာဖို့ဆိုတာလဲအသိဉာဏ်မရှိတဲ့လူကနာမလားနာပါဘူးအဲ့တော့ဘုရားရှင်ကိုရောမြတ်ကြီးကဒါဒေဇကားဟာဂျိုးရိုးပြောရင်တော့ရှေ့ပြေဂျိုးပြောလိုက်တာဘုရားဇကားနဲ့ပြောရင်ပြတိတ်ပေးတာပါပေးလားပြတိတ်ပေးတာညာနေဒီပုဂ္ဂိုလ်ငါစီတရားလာနာပြီးတော့ญาณနာဖြစ်လိုက်မယ် ဒါနဲ့မကဘူးกว่ายะหันนาဖြစ်ပြီးတော့หลูวุ่นเนี่ยပဲไอ้ญัตนี่มาปรินิพพานสั่นเลยมั้ยရှင်းล่ะရှင်းပါဗျာဒါพญาကตันตริมะยะหันนาဖြစ်စေปรินิพพานสั่นเสร็จလို့သူတကိုးเนี่ยပြောလိုက်တယ်လားမဟုတ်ပါဘူးဗျာသူတကိုးเนี่ยဖန်တီးတာလားမဟုတ်ပါဘူးဗျာဘာကြည့်ပြောတာအေးအေးသာရုသာရုသာရုကံကြည့်ပြောတာဗာပြောလဲ พระยาสุบไปเลยสรว่าไม่ผิดไหนเนี่ยหลูโอไปโลไม่ยาครับเนี่ยใช่ล่ะใช่ป่ะพระยาก็ปิゅเปลี่ยนผันดีโลยาล่ะไม่ยาองค์พระลุโลไม่ยาครับโหชินเตยุลิแม่တော့ขอนะเนี่ยขอนะละบริตรีสร้างท่าเข้าไปเนาะครับพระลั่นจ้องมาไอ้ปกโกนี้ติดนี่โลขอนะแยกอเส้ตันคันพี่อเปญท่า ไม่นี่แหละเฉยที่ตบวาตาเมนทมิห์เลยอ่ะพระยาตั้วกระโดดไข่เนี่ยตั้วซ้ํากวยงาเป็นมั้นล่ะพี่คนนี้แหละสิพระยาตั้วพี่တော့ฉิรอุไข่กระโดดเลยเมนทมิห์อ่ะกระโดดเลยหลุเปล้าซ้ํามาอะคู่เวทนาฤเปี้ยนซัวขันซ้านี่อ่ะบาดิไอ้เวทนาฤโหพระยากုံတော့เตียกုံတော့ตันกะกုံတော့อายุปุ๊บพี่တော့พระยาตะบี้တော့ตีขันนี่บาดิหลุตั้วชอบไปซ้ําชอบจะหลุอ่ะตั้วชอบชอบတော့พระยาก็ตบวาตาเมนทมิห์ แล้วกูช้อมวยตัวพ่อเมียเสดรีเปล่าไล่ถ้าหัวช้อมสู่มวยตัวแต่พระยาบอกไล่ลูกมวยดาล่ะไม่เข้าครับพระยาไอ้นี่มาไม่บอกกินจี้ไล่ติเด้เฮ้ดิเมนทมิห์กัญจมาเบ้เนี่ยตรงสู่ดินี่ลွတ်มาดิไปแท้อ่ะกระเลยก็ว่าสู่ดินี่มามวยอ่ะอ่านจะผิดนี่ลูกมวยเสดรีแต่บาลุอุตุมิงคลาบอกว่าโหลงแก่เดขนนิดกระเลยกายบริตรีนี่กระเลยกายดิตบวาตาพระยาโกกวยนี่ดาเว้ ตังกาโกโก้ไปไอ้กระเดกก็ตบบาวาตาตะนิดหลอกมาผ่องผ่องเปลี่ยนไปแล้วโกวนซองล้วยนี่กระเดกมวยสีตรีลุกไล่ไปแล้วดิพะยะจ้ะล่ะพะยะตองไม่ยะหิงตูอ่ะเนี่ยเบอบะยะมาเลยยะเอ้อล่ะอภิเวเค้าเรียกว่าล้วยกูล้วยจินล่ะใช่ล่ะตับบงม้าเดพุทธบาตาดิใช่ล่ะ ခုလဲလုတ်ပြန်ပြီဖရာကမိုးနေတဲ့လူကိုမှ
ตีญาณนี่เตียลานาပြီးတော့ဘာလုပ်မလဲညာနာဖြစ်မဲတဲ့လုတ်ပြန်ပြီဟမ်အဲ့တော့အဲ့ဒီမှာတဲ့အုတ်စုနှစ်စုကွဲသွားတယ်အဲ့ဒီစကားကိုဘိဘဝဉ္ဇဉ်ဆွန်လောင်းနေတဲ့ပုဂ္ဂိုလ်အားလုံးကြားလိုက်ကြားလိုက်တော့မိစ္ဆာရိတိတွေကဘုရားကြောက်ချခြင်းတွေဟာတွေ့ပြီဟောအဖြစ်ရှင်မယံပေးလို့စီစဉ်ခံစားနေတာအချိန်ပြည့်မူးနေတဲ့အမတ်ကို တရားလာနာပြီးရာနာပြည့်မယ်ဆိုဒီနေ့ညနေတော့ရှင်ကြီးကိုတော့မှကောင်းကောင်းငါတို့ဆွဆွဲနိုင်ပြီဘွယ်ကြီးဘွယ်ကောင်းမဲ့ဟေးအားလုံးလူစုတာရှင်းတယ်နော်သမ္မာတရားရှိတဲ့ဘက်ကလည်းဟာဒီနေ့တော့တန်တတိမကြီးကိုအကြောင်းပြုပြီးငါတို့တရားသူတရားမြတ်တွေနာရတော့မယ်ထူးခြားတဲ့ဖြစ်စဉ်တွေကြည်ရတော့မယ်ဆိုပြီးနှစ်ဖက်ကွဲသွားရှင်းသလားဟေးရှင်းပါပြီအဲ့ဒါဘယ်ဘက်ကဘယ်လိုအနိုင်ရမယ်ဆ
ရှင်းသလားဟဲ့အဲ့တော့အခုအကြောင်းတရားနဲ့အကျိုးတရားဘုရားရှင်ကိုရောမြတ်ကြီးဗျာဒိတ်တော်ထားတာဒီအကြောင်းမဲ့သက်သက်လားအကြောင်းရှိလို့လားအကြောင်းရှိလို့အကျိုးရှိတာအကြောင်းမရှိရင်အကျိုးရှိတာအကြောင်းမရှိရင်အကျိုးရှိတာအဲ့တော့အကြီးနဲ့တကွမနေ့ပြန်ဓမ္မဒေသနာကိုဘယ်လိုဆက်သွားကြမယ်ဆိုတာနေ့ပြန်မှကြည့်ကြစို့ဒီနေ့ဘုရားတော်တော်ကောင်းတို့မမားရလေအောင်မားနေတဲ့သဘုံတွေကိုဘာလို့ ပညာဘာနဲ့ပြင်မလဲဉာဏ်နဲ့ပြင်မယ်ငါတို့ဘာအတွက်လုံနေတာလဲဘယ်သူအတွက်လုံနေတာလဲဘယ်လိုလောက်ကြမှာလဲဆိုတာကိုယ့်အကိုစီစစ်ကြပါစို့ရှင်းသလားဟဲ့ရှင်းပါတယ်ဒီနေ့သာသနာတော်ကြီးကိုခင်ဗျားတို့အကွယ်ခံနိုင်သလားမခံနိုင်ရင်သတိထားဝရိယစိုက်ပညာနဲ့ကြည့်ပြီးတော့သာသနာကိုစောင့်ရှောက်ကြစို့ရှင်းသလားဟဲ့အဲစောင့်ရှောက်မယ်ဆိုတော့သာသနာစောင့်ရှောက်ဆိုတော့ကြီးကျယ်အောင်ပြောလိုက်
ตีเนี่ยญาณก็ตีดาก็นอกขันธ์มลาดาก็ทิศาบะเนี่ยเฉ็ดไก่เอ๊ะอีกะตัวทิศาเล่จะตะเปียงเนี่ยไก่มาดาลิยตันเตยาวดด้วงกะลุกขึ้นไหนมาဖြစ်တဲ့အတွက်မမိတ်မလျော့မပေါ်စားတော့သတိမလျှော့တော့ဇွဲလုံးလက်ကင်ထားပြီးတော့တာသနာတော်ကိုဝိုင်းဝန်းတက်မှဆောင်ရှောက်ကြပါစို့လို့တိုက်တွန်းရင်းနဲ့ဒီညဒီမြနဲ့နားကြအောင်စို့ Oke, halo. Mimi do piu ke jare dana tila bawa na kudu sing sogo ayong piu biro tong se debo nai. Cile jago no dukida dukida tadwa bawdo a chanda ze ye nying jan ye gu. Meda shi shu biro meda bawa na puamia puta jaya ong. Long zo mia zwa tadwa chanda ku se mye va zi uva yam be gen se we nye ye ja va zi long zo mya zwa tadwa chanda ku se mye va zi uva yam be gen se we nye ye ja va zi long zo mya zwa tadwa chanda ko se mye va zi uva yam be gen se we nye ye ja va zi le pa lo je a chen je kin shin ja va zi a chen de je a chen je Shinja Vazi
เสียเยลูจิอัจฉินจิกิชินจาบาสิเลปัลลูจิอัจฉินจิกิชินจาบาสิอัตถินติจิอัจฉินจิกิชินจาบาสิเสียเยลูจิอัจฉินจิกิชินจาบาสิ เลปัลลูจิอัจฉินจิกิชินจาบาสิอัตถินติจิอัจฉิน